ราะว่าคนเฮาบ่แน่บ่นอนเด้ หมอลำสงบ บั้นปลายชีวิตนี่สะสมบุญไว้เด้ออ้ายเด้อ สุโข ปุญญัสสะ อุจจโย การสะสมบุญซึ่งความสุขเด้อพ่อใหญ่เด้อ ฉะนั้นถือว่าคนเฮาบ่แน่บ่นอนดอกพ่อใหญ่แม่ใหญ่ 10 ปีนี่เพิ่นว่าอาบน้ำบ่หนาว 20 ปีนี่เล่นสาวบ่เบื่อ 30 ปีนอนหูเมื่อก่อนไก่ 40 ปีไปไฮ่กะปวดขา 50 ปีไปนากะปวดแข้ง 60 ปีเป่าขลุ่ยบ่อยากดัง 70 ปีตีระฆังกะบ่ม่วน 80 ปีควันดอกนวลเข้ามาหู 90 ปีเห็นคนมาดูไห้ต่อ แต่ว่า 100 ปีเด้ หมอลำสงบ เห็นแดดออกว่ามันไฟสิไหม้บ้านไหม้เมือง เหลืองเออเฮอ หลงหน้าหลงหลังนี่ สิทันฮอด 100 บ่เจ้าว่า แต่ว่า 120 ปีนี่เล่นขี้เจ้าของว่าซะต่อไป ฉะนั้นบ่แน่บ่นอนสร้างน้ำทำบุญไว้หลายๆ ฉะนั้นพ่อใหญ่แม่ใหญ่ ชีวิตเฮานับมื้อสั้นนะ คืนวันนับมื้อผ่าน มันบ่เป็นแก่นสาร บ่ยืนนานฮอด 100 สิตายหมอยระวังทาง แล้วชีวิตเหมือนน้ำค้างวางอยู่บนใบตองเด้อแม่เด้อ คือดังฟองน้ำไหลสิเสื่อมไวกะสันนั้น ชีวิตเฮานับมื้อสั้นนะ คือดังนายครูบาต้อนงัวไปด้วยไม้ทอง คุณยายเอ๋ย มัจจุราชแล่นต้องเฮานั้นกำลังเดียว ฉะนั้นให้รีบลัดเร่งเลี้ยวสร้างก่อกองกุศลเด้อ เฒ่าพ่อเฒ่าแม่ของเฮาก็คือกันเด้อ ฉะนั้นให้รีบลัดเร่งเลี้ยวสร้างก่อกองกุศล สิได้ติดตามตนต่อไปภายหน้า บ่ว่าลุงหรือป้าคนชราก็ตามสร้าง ซื่อว่ายืนใกล้ฝั่ง ซื่อว่านั่งใกล้ห้วย ความสิห้วยเข้าสู่คุม บัดนี้สาวหมอลำก็คือกันเด้อ อย่ายืนหัวยุ่มยุ่ม จะคิดว่าสินานตายหลายเด้อ จักมื้อใดวันใดแม่นบ่มีผู้ใดฮู้ คิดเบิ่งสัพพัญญูเจ้าของเฮาเพิ่นนั่นเลิศทุกปาย ก็ยังตายมิ่งหมอยถอยเข้าสู่นิพพาน นี่ล่ะเพิ่นว่ามักหยังบ่ท่อมักฆ่าพ่อใหญ่ หนาหยังบ่ท่อหนากิเลส คนเฮามีกิเลสซุคน กิเลสมีอยู่ 1,500 ตัณหามีอยู่ 108 หมอลำสงบ ซุมื้อบ่แม่นจั่งซั้นเด้ กิเลสบ่แม่น 1,500 เด้พี่น้อง กิเลสซุมื้อนี่ 5,000 ตัณหาบ่แม่น 108 800 พุ้นซุมื้อนี่ กิเลสมี 1,500 ตัณหามี 108 กามคุณหักพร้อมดึงหน้าจองหลัง ตัณหาฮักลูกนั่นคือเสือกผูกคอ ตัณหาฮักผัวฮักเมียนั่นคือปอกผูกศอก ตัณหาฮักของเงินทองนั่นคือปอกสุดตีนละพ่อใหญ่แม่ใหญ่ ผู้ข้าสิพิจารณาสังขาร ให้พ่อให้แม่ ให้พี่ให้น้องเฮาได้ฟังซะก่อน คนเฮาเนาะ คันฮอดปูนนี้แล้วสิไปไสละหมอลำสงบ มีแต่บาปกับบุญเท่านั้นแม่ใหญ่เอ้ย ไผทำกรรมดี กรรมดีจะยังไปเกิดในสุคติ อันนั้นคือเมืองสวรรค์ชั้นฟ้า แต่ว่าคันผู้ใดทำกรรมชั่ว กรรมชั่วจะยังไปเกิดในทุคติ เพิ่นจั่งได้กล่าวไว้ว่า อัตตาหิ อัตตโน คติ เด้อพ่อใหญ่เด้อ คำว่าคติ คตินี่มันเป็นที่คนเฮาไปเด้อพ่อเด้อ มีสองใน สองคติ หนึ่งดีสองชั่ว ทุคติพาหมองมัว ตัวนรกเป็นนายหมู่ สุคติบอกให้ฮู้ โอ้ยพายฟ้าถิ่นสวรรค์ แล้วเฮาปวงชนทุกชั้นพากันลองนำคติ บาดนี้ที่สิทวงถามอยู่ประจำบ่วางเว้น พ่อใหญ่เอ๋ย แม่ใหญ่เอ๋ย อยากกินเมืองสวรรค์ฟ้า แดนสุขาวิมานแท้ แล้วสุคติจำให้แม่น สุคติจำให้แม่น ต้องหนาแน่นด้วยส่วนบุญ ดอกพ่อเอ้ย ไปนา โอ้ย นา เอายาวสังขารซะก่อนบัดนี้ อานิสงส์ในการทำบุญจักหน่อย ผลทานมื้อนี้สิได้จั่งใดบ่ได้จั่งใด ทานที่ได้บุญมีอยู่จักอย่าง ทานไปแล้วบ่ได้อานิสงส์มีอยู่จักบาง การทานนี่เป็นคุณอันประเสริฐดอกพ่อใหญ่ ในหนังสือพระมาลัยกล่าวไว้มีแท้เที่ยงจริง เช่นอย่างชายทุกขะไร้ทานแก่ฝูงสัตว์ เอาปั้นข้าวเหนียวทานสามกะหากมีบุญแท้ ข้าวมาลงไปไหว้พระจุลามณีพระธาตุใหญ่บนสวรรค์สันฟ้า คราวนั้นได้พบกัน องค์พระมาลัยได้สนทนาตำตอบจากเทพผู้ดีเทพธิดาแวดล้อมมาพร้อมพำกัน เทวบุตรตอบต้านขันต่อมาลัยเถรว่าก็เป็นคนทุกข์อยู่โลกากว้าง เธอได้ท่านปันเข้าฝูงกาอดอยากเพียงแต่บุญเท่านั้นก็ยังได้อยู่เสวย ผลกรรมให้กลายมาได้เป็นเทพดังที่เห็นอยู่นี่ มาลัยเถรเจ้าได้จงจำ ลงมาฮอดพื้นมนุษย์โลก คนพากันนำคำถามบอกตามเห็นรู้ ผลท่านนี่มีคุณนั่นประเสริฐเด้อพ่อใหญ่เด้อ ขอน้ำจักสองแพ็คเลยล่ะค่ะ เอาน้ำมาเติมกระติกน้ำร้อนนั่นได้ไหมเด้อ มาเขียนก็เป็นแต่สีดี อันจ้างหมอลำสุภัทร จ้างหมอลำสงบ สิได้ฟังลำเนี่ยอยู่เด้แม่ใหญ่ กันบ่ขอเพลงหลายสะดอกละ เพราะว่าตั้งท่าสิมาลำให้พี่น้องได้ฟัง บาปและบุญ คุณและโทษ โตบุญเป็นโตจังได๋ โตบาปเป็นโตใด ได้ฟังเมื่อแม่ใหญ่สั่งขึ้นมาโลดมื้อนี้ เอาอันนี้เด้อ คุณพ่อกะลมพระเจ้าไปไทยยามหนังลุง พระเจ้าไปไปยามหนังยังดื้อดื้อเหม็นชิมหันหา ชิมแม่นเป็นแต่พยามโหด ทั้งคันค่อนทอนลงไปตำมา กันก็บ่ฮอลงไปตำมา สังขารองค์น้องเห็นพระเจ้า พระเจ้าสอนแต่พระผู้เขาไปนั่นเด่นเด่น เด่นเด่นเด่น จะลืมหูก็จะหลงลืมหูออก แต่การเกิดเจ้าละแม่นตัดตน ตัดตนอมรรัญญาลงอภิยง พระเจ้าเทศน์เราสังขาร พระเจ้าเทศน์เราสังขาร มันเด่นเด่นเด่น เด่นเด่นเด่น ว่าเป็นของเฮาสัตว์หนังเนื้อตาได้พ่อบ่สอดใส่แกง ใส่แกงหูตาหน้าผัว คนเกิดมาหรือเป็นพี่น้อง พี่น้องเทียบต่างแก่ท่าน เฮือนและบ้านทุกส่วนหน้าส่วนเฮือน และบ้านทุกส่วนหน้าส่วนเงิน หรือคำส่วนหน้ามาได้ พากันหน้าหรือเป็นมาสร้าง มาสร้างหาทางที่เป็นทางพากัน อีกเป็นคำดื้อพ่อพระพุทธเจ้าสอนไว้บ่ตาย พากันหมายแก่ตั้งหน้าพระองค์เป็นเลิศ คันมีเกิดแล้วก็ต้องมีตาย คันมีนายก็ต้องมีเหล่ง มีแล้วก็มีแก่งมีอ่อน มีอ่อน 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 มีนั่นดื้อ มีอ่อนวอนเขา ก็เอาจำไว้สู่คนใน เบื้องต้นพวกหมู่สัตว์ป่าใน เบื้องต้นพวกหมู่สัตว์ป่า หมู่หมาแมวไก่กาหน้าหงส์ยุง หรืออีแมลงเป็นตอมดอก หรือพอมีเรียบรอดไป รอดได้ไปได้เข็ม ดูแดงแต่ละมีละตำมีสูง ยิ้มลูกหลานยิ้ม หาลูกไผ่จักคนก่อน บ่มีผู้อยู่เฮียนอยู่ซ่าน บ่มีผู้กวาดเฮียนกวาดซ่าน ยิ้มหล่าหมอเชียน เป็นตาได้จักคนบ่หลานพ่อใหญ่หนูกัน บ่มีโอกาสได้ยิ้มหรอกครับ ปากคาแค้น ดนตรีพากันหาว พากันได้เงินรางวัลจากบัวละ 20 ไปอ้าย ฮะ บ่ทันได้เลยติละ เดี๋ยวสิขอนำพี่ชายให้ดอก อ้ายสมบูรณ์ ลาวบ่อึดเงินดอก นี่เป็น 10 10 ล้านเงินลาวบ่อึดบ่อยากดอก เล่นดีๆ ลูกหลาน เดาดีๆ เอาอันนี้เด้อ คุณพ่อกะดอกแต่งแต่ละมีละตำมีสูงดอก แต่งแต่ละมีละตำมีสูงขึ้น หรือพ่อจังบาปกับคน กับเกิดเป็นคนมากับโทษ มีเอ้ยมีพากันทำมา ปะยกกันทำบ่ทันตาย มาถึงแต่แม่ก็นี่ละพันต่ำดวง นั้นดื้อเม็ดตั้งเป็นห่วง เป็นห่วงวัดตาสงฆ์แต่ได้บอกลูกหลานจิตใจพองเพวดื้อ คุณพ่อมาเป็นเมเกลของนราชนนาคนเลยคน เลยคนทำมอนตอนตน เพราะว่าสังขารคน ขันคนของเฮาว่าเที่ยง มีนั่นเด้อ ได้ยังแต่คอย แต่คอยที่คอยไข่ไฟ มาแล้วก็บ่ดีจักอันจักแนวดอกแม่ ผมเอ้ย บอกบ่ให้งอก บอกได้ก็บ่ฟัง ตาเอ้ย อย่าฟัง บอกได้ก็บ่ฟัง แข้วเอ้ย อย่ายอกอย่าค้อนเด้อ บอกได้ก็บ่ฟัง หนังเอ้ย อย่าเหี่ยวเด้อ บอกไว้ก็บ่ฟัง อีนี่ ฉะนั้นแล้วเนาะ คนเฮา ฮู้จักอัตภาพเจ้าของ จั่งว่านั่นล่ะ คือเจ้าแม่ใหญ่อยู่เฮือน อีแม่ข่อยนั่นล่ะ เฒ่าบ่เฒ่าก็บ่ทันฮอด 80 ดอก กินข้าวสามเทื่อแล้วว่าลูกบ่ทันหาข้าวให้กินจักเทื่อ ของเจ้าเป็นบ่ซั่นเนาะ โอ้ย ข้อยก็ได้ยินตั้งแต่ผู้เฒ่าข้างบ้านเพิ่นเว้าให้ฟัง มาพ้อเจ้าของบัดนี้แม่ใหญ่ เอาอันนี้เด้อ คุณพ่อเลิกมาแล้วฟังหลานละเสียงเลิกมาแล้วฟังหลานละเสียง มีเรื่องสังขารสกัดน้ำตะแก้มือเฒ่า มือเฒ่าที่ทนได้ซ้ำได้อยู่นี่นานนากะเตมากไม่เตมากไม่เตแต่ก็ตกใส่มาลันนัดไปได้แม่นเลยสุกเลยสุกกะล่อนผู้ทางขวดในน้ำพอทำบุญมุนนี้วันนี้ไปตกมันดื้อ คุณพ่อที่ดีอยู่ใส่สลายซุมเมื่อความเฒ่าแก่ตายต้องสลายดื้อมินทุกสิ้นทุกสิ้นบ่ว่าแต่ตัวตนกับฟังเลือสักกะเราตายทั้งนั้นแต่เลขกะยังมีบัดปีบัดปีนี้ไปแต่ตนเด้อคุณพ่อที่ภาษายังคนนับเปิดใจบ่ได้ทนได้สามดา ม่วนจักหน่อยบ่แม่ป้า ฟังลำม่วนบ่ มันคือตั้งท่าฟ้อนตั้งท่าคักแต่ว่าซั่นเนาะ อาจารย์ไหนเท้ากระโปรงดำยิ้มเนี่ยเท้า กำซ้าย มักบ่ลูกหลาน มักผู้สาวกระโปรงดำบ่ล่ะ หน้าตาคือกันอยู่เลยเนาะ น้องไผ่ติ เอาฮานี่ก็เพิ่นบอกไว้ บอกไว้หมอมาเจียงกับตอน บอกไว้หมอมาเจียงกับตอน คือพอละคำสอนธรรมา ธรรมาบอกมาจำไว้บ่นั่นล่ะ อย่าเก็บอย่าไข่ อย่าไข่บัดแต่พญาตังนุ่ง เกิดมาแล้วฮอดต้องโหสู่ยางสารพังทั้งนี้บ่มีมันยังทำดื้อ คุณพ่อตักบาตรจัดน้ำ จัดน้ำตะบุญรักษาศีล เมื่อบ่ถึงมาของอยู่สวรรค์เด้อเจ้า เด้อคุณพ่อละพากันทานข้าวเด้อ คุณแม่ละพากันทานข้าว ปากกะสะสมเอาคือสิเอาคือว่านี่ เด้อพ่อละสังฆรามันบ่เที่ยงบ่มั่น สูนกะแม่นตาย ท่านทั้งหลายจงจดจำ ท่านทั้งหลายจงจดจำ พากระทำแต่ความดี เราเกิดเป็นคนชั้นดี อย่าได้มีเด้อความกังวล อย่าได้มีเด้อความกังวล แต่ต้นเริ่มชีวิต แต่ต้นเริ่มชีวิตจงคิดดูเรียงสา จิตใจมีวิชา ต่างกันหาเรื่องที่ตน จะมีหรือจะจน จะมีหรือจะจน ก็ไม่พ้นก็กองก่อน ใจมันคนสวยคักเนาะ เดินก่อนอย่างเดียวเลยเด้อจ้า หันมาเว้าถือใจหมอลำ เดินกะลอนๆ อย่างเดียวนะจ้า ขอบคุณหลายๆ เด้อเฒ่าเด้อ โอ้ย หัวกะมีเจ้านี่ติ ไปหาหลังบ้านแม่ก่อนเดี๋ยวกะลำยาก ดูมื้อนี้ว่าจะต่อไป อ้าว ครับ ขอบคุณหลายๆ จะมีหรือจะจน จะมีหรือจะจน ก็ไม่พ้นก็กองก่อน นี่แหละไม่แน่ไม่นอน คือคำสอนพุทธองค์ ท่านบอกให้สาวก ท่านบอกให้สาวกได้หยิบยกเทศนา ธรรมจะรู้ที่มา ธรรมจะรู้ที่มา ท่านบอกว่าตายทุกคน อันล่อๆ เสียงดีๆ เนี่ย มันก็ตายคือกันนั่นละ กับผู้เฒ่าก็ได้ เป่า าแคนอยู่รอๆ เป่าแคนดีๆ ก็ตาย ก็สิว่าหมอลำบ่ตาย สิตายคือกันแม่ใหญ่ รวยปานใดก็ตาย ได้ล่ะ มื้อทานไป มื้อทานเป็นอยู่ที่ไอ้สัน ว่ามันใส่ทานดีพอแฮง มาเบิดจะได้งานสุดท้าย เวทีเครื่องเสียงดนตรีดีมาตรฐาน ติดต่อได้ที่สำนักงานสันซาวด์มหาสารคาม บริหารงานโดยหมอลำสงบดาวดวงใหม่ครับท่าน เอาฮะนี่คะนี่บ่พ้น บ่พ้นเฒ่าแก่เจ็บตาย บ่พ้นเฒ่าแก่เจ็บตาย ยังหลวงอายนิพพานนี้ พานนี้คิดเอาที่เห็นแจ้ง จังว่าลำแสดงให้สังขารนี่มันนี่ นี่จัดเหี่ยวกะบ่ได้แท้ ได้แท้ได้จริงแน่นอน เปรียบคือพ่อประดุจดังก้อน ดังก้อนบ่ทุกข์บ่สร้างบ่ทรมานคือกัน จักตะละตายได้เมน ลืมพ่อสิลงไปฆ่า แต่กะห้ามก็เลยมีอยู่ ไปพุดหนูเด้อแม่น ผู้จนไปแน่นอน สังขารมันเป็นของโลกกาย สังขารมันเป็นของโลกกาย เดี๋ยวต้องได้ไปถอดคาบมางู ถอดคาบได้นะครับพี่ปู ถอดคาบได้นะครับพี่ปู เราก็รู้ตายเป็นเหมือนกัน เราก็รู้ตายเป็นเหมือนกัน อย่าไปคิดอย่างอื่น อย่าไปคิดอย่างอื่น เพราะวันนั้นคืนเขากำหนดมา นี่เรียกว่าสังขารา นี่เรียกว่าสังขารา เราเกิดมาทุกข์ต้องตาย เราเกิดมาทุกข์ต้องตาย มีได้ด้วยความกังวล มีได้ด้วยความกังวล พวกนี้ไม่พ้นเกิดแก่เจ็บตาย ทุกอย่างในสังขารร่างกาย ทุกอย่างในสังขารร่างกาย ต้องมีโรคราตาย เอาไปสักวัน เดินนิทานลงสำหรับพี่น้องยกที่สอง เดี๋ยวไปก่อนนั่ง 12 13 14 15 ทีว่า มานั่ง 12 เอากล้องเขาหน่อยค่ะ เมียแซ่บยังหล่ะ แสดงว่ามันออกลูกหลายคนแล้วมันบินเดียด มันบ่มี 14 15 ดอก 12 เจ้าลำ 12 เต็มหัวสิลำ 14 15 กันว่าบ่แม่นหมอลำสงบนี่ โตปลอมนี่บ่ได้ลำผาแดงนางไอดอกว่าสิว่า เอาเรื่องนี้ซะเปียงละเฮา ก่อนคือบ่ได้ลำตะโดนแล้วเนาะ หรือเสียวกล้องเขาหน่อยค่ะแม่เนาะ ช่วงนี้น่าเฮ็ดนาเด้อล่ะ ลองเบิ่งเปียง ให้มันถอดเตื้อเก่าโลด เสี่ยวข่อยบ่อยู่ว่าไปทำงานอยู่เชียงใหม่พะนะ อันนี้ว่าปากโกรธใจคิดถึง 20 บาทบอกว่า อยากลืมเมียเขา เอา คอยสิจัดให้ดอกเด้อ ผู้มักเดินก่อนก็ขอบคุณ ผู้มักเสียงเพลงก็ขอบคุณ สันละลา เอา ผาแดงนางไอกับผาแดงนางไอต่อไป โอ้ย สิมาแจกเงินนักดนตรีเด้อเนี่ย มือซิงเอ้ย เดี๋ยวเบิ่งเล่าเด้อ มือกลอง เอิ้นไผล่ะแม่จ๋า เอาล่ะ ถ้าหน้าไปหาแม่ป้าซะก่อน เอาอันนี้เด้อ คุณพ่อก็เดินมาแล้ว คอยฟังเรื่อง พาเรื่อง พาเรื่องนางไอ คอยฟังเรื่อง พาเรื่องนางไอ กับวันนั้นเด้อ บั้งไฟบ่ขึ้น บ่ขึ้นไปหาข้างบ้านเอา พี่ได้บ่ได้เจ้านางไอไปห้องน้ำ ตาน้องน้องเห็นลิ้นไหลยาบลงหักเกม พาเรื่องนั้นก็หมดความเว้านำนางไอ หำมากำนั้นเด้อ อินยังรับบ่ได้ ผู้สาวบ่รอดจริงคำสอน ในคืนนี้ทำให้พี่เล่นดอกบ่ได้ดอกจังก่อนในคืนนี้เป็นขอนอน เจ้าก็คือไปเอาเงินหลายแต่คุณหมอ คันฟ้า ฟ้าวเอาแล้วก็ฟ้าวมา นางไอนางเอก ไปย้อนอยู่หั่น